తెలంగాణకి భారీ భూకంపం ముంపు పొంచి ఉంది. వచ్చే వారం రోజుల్లో రామగుండం కేంద్రంగా ఈ భారీ భూకంపం సంభవించే అవకాశం ఉన్నట్టు తెలుస్తోంది. ఈ మేరకే ఎపిక్ ఎర్త్క్వేక్ రీసెర్చ్ అండ్ అనాలిసిస్ అనేటువంటి ఒక అఫీషియల్ ట్విట్టర్ అకౌంట్ ద్వారా ఈ విషయం వెల్లడించారు. మీరు చూస్తున్నారు ఆ టీవీ స్క్రీన్ పని ఇక్కడ కనబడుతోంది కదా, ఇదే ఆ ట్వీట్ ఎపిక్ ఎర్త్క్వేక్ రీసెర్చ్ అండ్ అనాలిసిస్. దాంట్లో చూస్తే యాజ్ పర్ అవర్ రీసెర్చ్ అండ్ అనాలిసిస్ అప్కమింగ్ సిగ్నిఫికెంట్ ఎర్త్క్వేక్ పాసిబుల్ నియర్ రామగుండం, తెలంగాణ, సౌత్ ఇండియా. ట్రెమర్స్ అంటే ప్రకంపనలు మే రీచ్ అప్ టు నియర్ హైదరాబాద్, వరంగల్, అమరావతి, ఆంధ్రప్రదేశ్ అండ్ మహారాష్ట్ర. లాంగిట్యూడ్ అండ్ లాటిట్యూడ్ దగ్గర దానికి సంబంధించి ఆ డైరెక్షన్స్ కూడా అక్కడ మెన్షన్ చేసి ఉంచారు. తర్వాత 10 to 17 అంటే 10 నుంచి 17 ఈ రోజు నుంచి 17వ తేదీ వరకు ఎప్పుడైనా ఏ క్షణమైనా 5.0 మాగ్నిట్యూడ్ తో వచ్చే అవకాశం కూడా ఉందట. ఇది అఫీషియల్ ట్విట్టర్ అకౌంట్ ద్వారా ఎపిక్ అనేటువంటి ఒక అకౌంట్ నుంచి పోస్ట్ చేసినటువంటి వార్త. అయితే వరంగల్, హైదరాబాద్ వరకు కూడా ప్రకంపనలు వచ్చే అవకాశం తెలుస్తుంది.